ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ތަޢުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ލޮބުވެތި މުދައްރިސުންނާއި ބެލެނިވެރިން އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޖަވާހިރެއް. ޖަވާހިރެއްގެ އެންމެ ފުރަތަމަ މަރުޙަލާގަ އެ ޖަވާހިރު އޮންނާނީ އަޅުގަނޑުމެން ހިތްކިޔާ ގޮތަކަށް ނޫން. ނަމަވެސް، އެ ޖަވާހިރު ކޮށާ މަށައިގެން، އެ ޖަވާހިރަށް ތަފާތު އެކި ބަދަލުތަކެއް ގެނެސްގެން، އެއަށް ބެބުޅުން ގެނުވައިގެން، އެއަށް ވިދުވުންތައް ގެނުވައިގެން، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ހިތްކިޔާ ފަދަ ޖަވާހިރެއް އުފެދިގެންދާނެ. އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަކީވެސް މިފަދަ ޖަވާހިރެއް. އާދެ، މި ދިވެހި ބަހުގެ ޢިލްމު، މި ދިވެހި އަދަބިއްޔާތު މިއަދު އަޅުގަނޑުމެން ކުރިއެރުވުމަކީ، އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ދަރިޔަކުވެސް ކުރަންޖެހޭނެ ކަމެއް. ކޮންމެއަކަސް މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވޭނީ ގިނަ ދިރާސާތަކެއް ކޮށްގެން މި މައުޟޫޢަށް. އާދެ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ބަހުގެ ތާރީހު ދިރާސާ ކުރަން. ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ ފިޒިކްސް މި މާއްދާއަށް. އަޅުގަނޑުމެންނަށް ސްކޫލް ތެރޭގަ ފިޒިކްސް ކިޔަވައިދޭއިރު، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް ސްކޫލް ތެރޭ ފިޒިކްސް ކިޔަވައިދޭއިރު، އާދެ، ގްރެވިޓޭޝަނަލް ލޯ ކިޔަވައިދޭއިރު، އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަވެސް ކިޔާދެނީ ނިއުޓަންގެ ބޮލަށް އާފަލެއް ވެއްޓޭ ވާހަކަ. މި ވާހަކަތައް ކިޔާދިނުމުން ފިޒިކްސް ކިޔަވާ ކުދިންނަށް އެ ފިލާވަޅު ދަސްކުރުމަށް ފަސޭހަވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަ، އާދެ، ދިވެހި ބަހުން އެވޭލާ އަކުރުން ދިވެއްސަށް އަކުރުން ތާނަ އަކުރާ ހަމަޔަށް ވާސިލްވެފައިވާ ވާހަކަ ދަނބިދޫ ލޯމާފާނާ އިސްދޫ ލޯމާފާނުތަކުން މިއަދު އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. މި ތާރީޚު، އާދެ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވިގެން އައި ގޮތް އަޅުގަނޑުމެން ދިރާސާކޮށްގެން ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވޭނީ. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަ ތަފާތު އެކި އާ ލަފްޒުތަކެއް އުފެދިގެން އައިސްފަވޭ. ވިސްނަވާލައްވާ އަޅުގަނޑުމެންގެ ގައުމީ ސަލާމަށް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ މި ބަސްތައް، އާދެ، މި ޢަރަބި ބަސްތައް އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަށް އައިސްފަވޭ. ހަމައެހެންމެ ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގަ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ އޮތްއިރު، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސްކޮށާރަށް އައިސްފަވާ ލަފްޒުތަކާ މެދު ތިޔަބޭފުޅުން ވިސްނަވާލައްވާ. އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން މިއަދު، ފަނޑިޔާރުންގެ ކުރިމަތީ އެ ހުރި މޭޒު، ތިޔަބޭފުޅުން މިއަދު އިށީނދެ ވަޑައިގެން ތިތިއްބެވި ގޮޑި، އާދެ، މިފަދަ ބަސްތަކަކީ ޕޯޗުގީޒުން އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެ އަޅުވެތިކުރެއްވި ޒަމާނެއްގަ ދިވެހި ބަސްކޮށާރަށް، ދިވެހި އަދަބިއްޔާތަށް ލިބިފައިވާ ރީތި ބަސްތަކެއް. އާދެ، މި އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތަށް ލިބިފައިވާ އާ ލަފްޒުތައް އުފެދިގެން އާ ގޮތް ދިރާސާ ކުރުމަކީ ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވޭނެ ކަމެއް. އާދެ، އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް އެއީ، މިއަދުގެ ކުދިން، ޖެން ޒީ ނުވަތަ ޖެން އަލްފާގެ ކުދިން ދިވެހި ބަސްދެކެ ފޫހިވާ ވާހަކަ. މި ކުދިން މިއަދު ވާހަކަ ދައްކަނީ ދިވެހި ބަހާ އިނގިރޭސި ބަހާ މަސްހުނިކޮށްގެން. މީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އެބަ ޖެހޭ ލިންގުއިސްޓިކް ބިހޭވިއަރަލް ރީސާޗް ހަދައިގެން މި ކުދިން ދިވެހި ބަހާ ދެކޭ ގޮތް، ދިވެހި ބަހާ މެދު މި ދެކެނީ ކީކޭތޯ ބަލާ، އެކުދިން ދިވެހި ބަހާ މެދު ޝައުގުވެރިކަން ކުޑަވަނީ ނުވަތަ ދިވެހި ބަހަށް އޮންނަ ލޯބި ކުޑަވަނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ބަލާ ހޯދާ ދިރާސާ ކުރަން ޖެހޭ. އާދެ، މި ބަލި ދެނެގަންނަން ޖެހޭ. އޭރަށް އަޅުގަނޑުމެންނަށް އެ ކުދިންގެ ހިތުގަ ދިވެހި ބަހަށް އޮންނަ ލޯބި އިތުރުކުރުމަށް ކުރެވިދާނެ ކަންތައްތަކާ މެދު އަޅުގަނޑުމެންނަށް ވިސްނާ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވިގެން ދާނެ. އާދެ، މިކަން ކުރެވޭނީ އެ މިހާރުގެ ކުދިން ދިވެހި ބަހާ މެދު ދެކޭ ގޮތް ދިރާސާކޮށްގެން. އާދެ، ވިސްނަވާލައްވާ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތަށް. އަޅުގަނޑުމެންގެ އަދަބިއްޔާތަކީ ބޮކިފުރާޅުގެ އަލިން ޖަރީވެފައިވާ ވަރަށް ރީތި އަދަބިއްޔާތެއް. މިއަދު އަޅުގަނޑުމެންގެ މި ދުނިޔޭގަ ޝޭކްސްޕިއަރ އަދި ވިލިއަމް ވޯޑްސްވަރތް ލިޔުއްވާފައިވާ ވާހަކަތަކާ ލިޔުންތައް ވަރަށް މަޝްހޫރުވެފައިވޭ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އިނގިރޭސި ދަސްކުރާ ކުދިން ނުވަތަ ލިޓްރޭޗަރ ކިޔަވާ ކުދިން މި ވާހަކަތަކާ ލިޔުންތަކުގެ ދިރާސާ ކޮށްގެން އެ ވާހަކަތަކާ ލިޔުންތަކާ ބެހޭގޮތުން މައުލޫމާތު ހޯދާފައިވާތީ. އަޅުގަނޑުމެންގެ މި ދިވެހި އަދަބިއްޔާތުގެ ތަފާތު އެކި ލިޔުންތަކާ، ޅެންތަކާ، ރައިވަރުތަކާ، ކާތަކާ އެބަހުރި. ވިސްނަވާލައްވާ މި ޅެންބައިތައް. އިމާރާތްތައް ނުހަނު މަތިވެރި، ޚަޒާނާތައް ނުހަނު އަގުހުރި، ދިމާޔަށް ހާމަ ވެވިފާ ހުރި، ނިޔާމަ އަރާމު ހުރި ތަނެކޭ. އާދެ، ސުވަރުގެ މި ޅެމުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ ދިވެހި އަދަބިއްޔާތުގެ ފުރިހަމަކަން. ދިވެހި އަދަބިއްޔާތަކީ ރީތި ޗާލު ނަޔާ އަދަބިއްޔާތެއްކަން. އާދެ، މިފަދަ އަދަބިއްޔާތެއް އަޅުގަނޑުމެންނަށް ލިބިފާ ވާއިރު، މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވަން. އެހެންވީމާ، އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި އަދަބިއްޔާތުގެ ޝާއިރުންނާ، ޢާލިމުންނާ، އުދަބާއުންނާ، މި ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންގެ މި ދިވެހި އަދަބިއްޔާތަށް ދޫކުރައްވާފާވާ ރަންތައް، އެ ރަންގަޑުތައް، އެ ހަދިޔާތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަދުގެ ކުދިންގެ ހިތުގަ އެ އޮންނަ ލޯބި އުފައްދާ، އެ ޝައުގުވެރިކަން އުފައްދާގެން، އެއާ މެދު ދިރާސާކޮށްގެން، އެ ކަންކަން އާއްމުކޮށްގެން، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވަން. އާދެ، މިކަން ކުރެވޭނީ އަޅުގަނޑުމެންނަށް ތަފާތު އެކި ދިރާސާތަކެއް ކޮށްގެން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ދިވެހި ބަހުގެ ޢިލްމު އަޅުގަނޑުމެންނަށް ކުރިއެރުވޭނީ ގިނަ ދިރާސާތަކެއް ކޮށްގެން. އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިވެހި ބަހުގެ ތާރީޚު ދެނެގަންނަން. ދިވެހި ބަހަށް އާ ލަފްޒުތަކެއް އުފެދިގެން އައި ގޮތް ދެނެގަންނަން. އާދެ، މިހާރުގެ ކުދިން ދިވެހި ބަހާ ދެކޭ ގޮތް އެނގި، އާދެ، ދިވެހި އަދަބިއްޔާތުގެ އެކި އެކި އުސޫލާ ގަވާއިދުތަކާ އެއްގޮތަށް، މިހާރަށް އައިސް ބަދަލު، ދިވެހި ބަހަށް އައިސްފަވާ ބަދަލުތަކާ ގަވާއިދުތަކާ ދިވެހި އަދަބިއްޔާތުގެ ވާހަކަތައް އަޅުގަނޑުމެން އެބަޖެހޭ ދިރާސާ ކުރަން. ނިންމާލުމަށް އަޅުގަނޑު ދަންނަވާނީ، ދިވެހި ބަހަކީ ޅަފަތުގަ މަންމަ ދިން އަޅުގަޑުގެ ބަސް، މިވެހި ބަސް ނެގެހެއްޓުމަށް ޚިދުމަތްކުރާނަން އަބަދުވެސް. އަޅުގަޑުގެ ދުޢާއަކީ، ތިއިން ކޮންމެ ކުއްޖަކީވެސް އަޅުގަޑުމެންގެ މި ދިވެހި ބަސް، މި ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ މަސައްކަތްކުރާނެ ބައެއްކަމުގަ ވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.